మీ డెస్టినేషన్ ఏదైనా ప్రపంచంలో ఏ మూల ఉన్నా సిఎన్ ట్రావెల్ ఎక్స్ప్లోర్ ద వరల్డ్ యువర్ వే. హాయ్ హలో, నేను మీ సుష్మా. వెల్కమ్ టు సుమన్ టీవీ కాలిఫోర్నియా. మనం ఇప్పటి వరకు ఫుడ్ పికప్ చూసుంటాం, డ్రైవ్ వేలో వెళ్ళి ఫుడ్ పికప్ చేసుకోవడం చూసుంటాం. కానీ ఈ ప్లేస్లో సోపీ జోస్ ఇది ఒక ఆటోమేటెడ్ కార్ వాష్ ప్లేస్. అంటే డ్రైవ్ త్రూ ద్వారా మన కార్ని తీసుకొచ్చి ఆటోమేటిక్ మెషిన్స్తో మన కార్ క్లీన్ చేసుకోవచ్చు. ఇక్కడ మనకి 3 డిఫరెంట్ కైండ్ ఆఫ్ ప్యాకేజెస్ ఉంటాయి. అది క్లాసిక్ జో, మ్యాజిక్ జో అండ్ సూపర్ జో అని. మనకి ఏ లెవెల్ ఆఫ్ క్లీనింగ్ అంటే ఎంత డీప్ క్లీనింగ్ కావాలి, మన కార్ ఎంత షైన్ అవ్వాలి అనే దాన్ని బట్టి మనం బుక్ చేసుకోవడమే ప్యాకేజెస్. మరి ఆ డ్రైవ్ త్రూ కార్ వాష్ ఎలా ఉంటుందో చూసేద్దామా? లెట్స్ గో. ఇలాంటి మరిన్ని ఫన్ అండ్ ఇంట్రెస్టింగ్ వీడియోస్ కోసం లైక్, షేర్, సబ్స్క్రైబ్ సుమన్ టీవీ కాలిఫోర్నియా. థ్యాంక్స్ ఫర్ వాచింగ్.